హాయ్ హలో గుడ్ మార్నింగ్ ఎవ్రీవన్. ఇవాళ మనం వచ్చేసి హ్యాంగింగ్ పాట్స్, డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాంగింగ్ పాట్స్ చూద్దాం. చూడండి, ఎక్సెస్ వాటర్ ఏది మనం దీంట్లో ప్లాంట్స్ పెట్టుకోవచ్చు. హోల్స్ కూడా ఉంటుంది దీంట్లో. ఎక్సెస్ వాటర్ ఏదైనా వస్తే మీరు దీని నుంచి బయటకు తీసుకోవచ్చు, లేదా ఇది రిమూవ్ చేయడానికి కూడా వస్తుంది. ఈ ప్లేట్ చూద్దామని లాస్ట్లో చూపిస్తాను ఎట్లా రిమూవ్ చేయాలో. దీని కాస్ట్ వచ్చేసి 350 రూపీస్. చాలా నీట్గా ఉండి పెట్టుకుంటే దీంట్లో డిఫరెంట్ కలర్స్ ఉన్నాయి. ఇవన్నీ వచ్చేసి 350. ఇది వచ్చి ఇంకో వెరైటీ హ్యాంగింగ్ పాట్. ఇది వచ్చి 60 రూపీస్. దీంట్లో మీరు డిఫరెంట్ కలర్స్ చూడొచ్చు. దీనికి కూడా చిన్నగా ప్లేట్ వచ్చింది, బుజ్జిగా మంచిగా. ఇది ఒక వెరైటీ, ఇది ఇంకో వెరైటీ. సో ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాంగింగ్ పాట్స్ మీరు చూడొచ్చు. దీంట్లో ఒక్కొక్క దానికి ఒక్కోలా ఉంటుంది కాస్ట్. ఇది 70 రూపీస్. కూడా హ్యాంగింగ్ పాట్స్ ఇట్లా డబుల్ అయినా పెట్టుకోవచ్చు, లేదా సింగిల్ అయినా మీరు తీసుకోవచ్చు. ఇది వచ్చి 240 రూపీస్ హ్యాంగింగ్ పాట్స్, రెండు కలిపి అనుకుంటా. ఇక్కడ చూస్తే మీరు ట్రే టైప్లో హ్యాంగింగ్ బాస్కెట్స్. దీని కాస్ట్ వచ్చేసి చూద్దాం మనం. హ్యాండిల్గా పట్టుకోవడానికి కూడా ఉన్నాయి, ఇట్లా హ్యాండిల్స్ ఉన్నాయి. మీరు పైకి తీసి పట్టుకోవచ్చు కూడా. ఎక్కడైనా షిఫ్ట్ చేయాలనుకున్నప్పుడు మీరు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి. సో సింగిల్గా కూడా యూజ్ చేయొచ్చు, వీటిని యూజ్ చేయాలనుకుంటే మీరు. సో ఇట్లా మీరు క్యారీ చేయాలనుకున్నా, షిఫ్ట్ చేయాలనుకున్నా వాటిని పట్టుకుని హ్యాండిల్స్ని తీసుకోవచ్చు. దీని కాస్ట్ వచ్చేసి 950. ఇట్లా 3 ట్రేస్ టైప్లో వచ్చాయి హ్యాంగింగ్ బాస్కెట్స్. దాంట్లో డిఫరెంట్ కలర్ వైట్ ఉంది. అండ్ ఇవి మనం బైండింగ్ వేర్ అలాంటివి పెట్టుకుని ఇట్లా కూడా మనం ఇంటి దగ్గర హ్యాంగ్ చేసుకోవచ్చు. సో చూడొచ్చు మీరు డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాంగింగ్ పాట్స్ ఇవన్నీ. ఇది వచ్చి ఇంకొంచెం పెద్దగా ఉంది. దీని కాస్ట్ వచ్చేసి 4000 ఉంది దీని కాస్ట్. ఇది కొంచెం ప్లాస్టిక్లో లేదు, బిగ్ ఉంది. సో ఇది ఫ్రెండ్స్, ఇవన్నీ డిఫరెంట్ టైప్స్ ఆఫ్ హ్యాంగింగ్ పాట్స్. థ్యాంక్స్ ఫర్ వాచింగ్.